기씨. 에이. 공은 가볍게 던져도 돼. 아, 역시. 공부터 잡아, 공부터. 어? 성호 형, 공 가볍다, 성호 형. 달리기 바로 해. 어딨어? 가볍다, 가벼워. 명 부러져, 명 부러져. 오늘 좋은 사람 아니잖아. 네. 자신있게 던지라고, 자신있게. Now I'm going to
허벅지랑 엉덩이랑 다 알배길 것 같은데. 와, 좀 부담스러운데. 번호를 왜 참 46번 받았어요? 다음 턴부터는 좀 생기죠. 없다. 태인이 형이 아무 잘하기도 하고 따라가고 싶고 제이가 그래도 얼굴은 자기가 더 낫다. 저는 그런 말 한 적 없어요. 태인이 형이 더 잘생겼어. 니들 왜 저래? 에? 이거 오랜만이다 니 진짜. 이거 오랜만이다. 이거. 너 윤동이도 오랜만이다. 아파요 그런 순간 바로 가는 힘 거야. 빼, 진정아. 힘 빼. 정신 바짝 들지? 네. 넌 정신 안 들 때 내가 맘마 해줄 거야. 윤동이 어때? 네? 정신 바짝 들지? 몸 다 풀렸습니다. 그지? 네. 내 이 정도야, 임마. 뭐한 거 아니에요? 안 추워요? 이 정도 추위는 추운 것도 아니죠. 밀리터리? 이 정도면 뭐 여름이라고 할 수 있죠. 먹는 거는 못 끊어도 그래도 운동 나오는 것 같다 한 수씩 내가 많이 놀려가지고. 아 그래. 몸만 유지해. 자,